После окончания военно-морского авиационного университета в 2020 году Юань Минчжэн был направлен в авианосное подразделение. Там он научился ночной посадке и дозаправке в воздухе. И теперь его внимание сосредоточено на тактике ведения боя.在我们身旁的就是歼15舰载战斗机，绰号飞鲨。它是一款重型的舰载战斗机，它可以搭载更多的燃油和弹药，这样可以支撑起它更大的作战半径以及拥有强大的火力。您对这个战机有什么特殊的情感？其实歼15飞机对我们飞行员来说，更多的是像一个伙伴。我在每次接收飞机的时候，都会绕着飞机一圈，也轻轻拂过它一圈。 И акулу нужно постоянно кормить. 加油机，它的软管它是随风摇摆的，我就像是你在胳膊上绑上了很重的沙袋，然后举起来，拿着一根线去找一个那个针眼，去穿针引线，但前面那个针呢？ 也是由一个人胳膊上带着沙袋举着跟你对接，然后你们两个人一起往前跑，在这样一个状态下进行对接。 Следующим шагом была ночная посадка. 很好，大家都做好，来加油。这个夜间追演的意义非常重要，它使我们航空母舰具备了昼间夜间全天候的作战能力，在海上。 缺少目视参考的情况下发生错觉的概率会极大的提高。当时我遭遇的是倾斜的错觉，飞机的数据告诉我飞机现在是平飞，但我感觉飞机是歪的。那最后发展成我认为飞机是倒着的，遭遇了错觉，你才会吓出一身冷汗，会后怕，然后才会意识到在这种情况下飞行员的操纵难度是非常大的。我们有责任去探索舰载机飞行的边界，去突破制约我们战斗力生成的这些限制。